హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పాదాలకి నా శిరసాభివందనాలు. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి సుపదాంతికం. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికాకాంత రాధా కాంత సప్త కాంచన గౌరంగి రాధే వృందావని భానుసుతే దేవి ప్రణమామి హరికి. వంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఓం విష్ణుపాదాయ కృష్ణప్రస్థాయ భూతలే శ్రీమతే జయపతాక స్వామిన్ ఇతి నామని. నమో ఆచార్య పాదాయ నితాయ కృపప్రదాయినే గౌరకథా దామదాయ నగర గ్రామాచార్య నమః. ఓం విష్ణుపాదాయ కృష్ణప్రస్థాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామని. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశచారిణి. శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శివాసది గౌర భక్తులు. హరే కృష్ణ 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 హరే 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 రామ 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 హరే. దయచేసి ప్రతి ఒక్క వైష్ణవ భక్తులు మనస్ఫూర్తిగా ఆశీర్వదించడం, సరైన వాక్యాలు సరైన సమయానికి సరైన దృష్టితో వచ్చేలాగా. ఈరోజు నా గురువు గారు అయిన జయపతాక మహారాజు వారు మరియు శ్రీల ప్రభుపాదుల వారు నాకు అత్యంత మేరాను పలికిస్తారు. నేను మేరాను పలుకుతాను. 3వ స్కందం 7వ అధ్యాయం 37వ శ్లోకం. తత్వానాం భగవంస్తేషాం కతీధా ప్రతిసంక్రమః తత్రేమాంక ఉపాసీరాన్ కావు సవిద్ అనుసతే. Translation: Please describe how many dissolutions there are for the elements of material nature and who survives after the dissolution to serve the Lord while he is asleep. Please describe how many dissolutions there are for the elements of material nature and who survives after the dissolutions to serve the Lord while he is asleep. Purport by Srila Prabhupada, Judge Srila Prabhupada. In the Brahma Samhita, it is said that the material manifestations with innumerable universes appear and disappear while breathing of Mahavishnu lying in Yoga Nidra or mystic sleep. ఎవరికైనా ఈ శ్లోకం తెలుసా? పరిచయిస్తున్నారు. ఓకే, ఎవరికైనా తెలుసా ఈ శ్లోకము? ప్రభుజీ చదవండి. నిద్రామనంతతి గదండ సరోమకూపః ఆధార శక్తిమవలంబ్య పరాం స్వమూర్తిం గోవిందమాది పురుషం తమహం సకాలం యస్వైకనిష్కసిత కాలమథావలంబ్య జీవంతి లోమవిలజాజ జగదండనాథ. విష్ణోర్మహాంతైః యస్య కళావిశేషో గోవిందమాది పురుషం. ధన్యవాదాలు. ఎంతమందికి ఇది వచ్చు? బ్రహ్మ సంహిత కంప్లీట్ గా కంఠస్థం అందరం నేర్చుకున్నాం ప్రభు. ఎక్సలెంట్. హరి బోల్ ఎక్సలెంట్, వెరీ వెరీ నైస్. కృష్ణవేణి మాతాజీ నేర్పించారు. ఆ మాతాజీ చాలా ధన్యురాలు, చాలా గ్రేట్ సోల్. ఆమె ఇంతమందికి నేర్పించారు. అవకాశం కాకుండా మిగిలిన కూడా అన్ని నేర్పిస్తున్నారు. అదే ఎంటైర్ బ్రహ్మ సంహిత అనేది చాలా ఇంపార్టెంట్. బ్రహ్మ జీవిత కాలంలోని మాతాజీ పంచమాధ్యాయం అంటే ఇప్పుడు మామూలుగా బ్రహ్మ సంహిత మనకి 29 to 56 ఉన్నాయి ప్రభుజీ, కానీ 1 to 62 మొత్తం నేర్పించారు ప్రభుజీ. పంచమాధ్యాయం 5.1 to 5.62. సో అట్లీస్ట్ దీంట్లోని ఏదైతే మనకి ఇచ్చున్నారో అది అట్లీస్ట్ నేర్చుకున్నా చాలు. ఎందుకనంటే మనకి ఎక్కడైనా టెంపుల్లోని అభిషేకం అలాంటివి జరిగేటప్పుడు దానికి బ్రహ్మ సంహిత చదువుతారు. ఆ బ్రహ్మ సంహిత అనేది ఆ సూక్తం అది చెప్పేటప్పుడు కూడా దానికి ఆ ట్యూను అసలు అది అదొక అద్భుతంగా ఉంటుంది. అది అసలు చదివేటప్పుడు కూడా
ఆ మంత్రోచ్చారణ అవంతా కూడా చాలా అద్భుతంగా ఉంటుంది. ఆ మంత్రోచ్చారణ మధ్యలోనే అభిషేకం చేస్తూ ఉంటే అది అసలు చాలా దివ్యంగా అనిపిస్తుంది. వెరీ నైస్. సో ఇది తెలుసుకొని ఉండాలి, దీని మీనింగ్ కూడా తెలుసుకొని ఉండాలి. ఐఎమ్ షూర్ మాతాజీ చెప్పుకుంటారు మీనింగ్ కూడా ఒక్కొక్క శ్లోకంది. సో దీంట్లోని ఇక్కడ చెప్పుకున్నారు, జీవంతి లోమ విలజ జగదాండనాథ. ఒక్కొక్క జగదాండానికి దానికి అధిపతి ఎవరు అని అంటే, మామూలుగా ఒక్కొక్క జగదాండానికి దానికి సృష్టికర్త ఎవరు అంటే బ్రహ్మ. ఆ బ్రహ్మకి కూడా తెలియలేదు అతని సృష్టికర్త ఎవరు అని. అతను వెతుకుతూ ఉన్ను, అతనికి అర్థం కాలేదు అతనుని ఎవరు సృష్టించారు అని. దాని తర్వాత తెలిసింది, సో బ్రహ్మ విమోచన లీల తర్వాత కృష్ణుడే అతన్ని సృష్టించారు అని. సో అప్పుడు కృష్ణుడికి దాసోహం అయిపోయారు. ఫైనల్లీ అతను తన జీవితంలో నేర్చుకున్నవంతా కూడా, మామూలుగా ఎవరైనా సంహిత అంటే వాళ్ళ జీవితంలో తెలుసుకునేటివన్నీ చరక సంహిత ఆ రకంగా ఉంటుంది. సో బ్రహ్మ సంహిత అనేది బ్రహ్మదేవుడు, సో బ్రహ్మదేవత అతను రాశారు. అది కంప్లీట్ గా అతని జీవితంలో ఏం తెలుసుకున్నారు. సో ఈ రకంగా అన్ని జగదాండాలకి నాథుడు ఎవరు అని అంటే కృష్ణుడు. Govinda, the ultimate and supreme personality of God and Lord Krishna, lies sleeping unlimitedly on the causal ocean. So ఇక్కడ విష్ణు రూపంలోని అతను ఈ పాల సముద్రంలోని నిద్రిస్తూ ఉంటారు. And in order to create unlimited number of universes during that sleep, సో ఆ నిద్రలోని అనంత కోటి విశ్వాలు సృజన అనేది జరిగిపోతూ ఉంటుంది. He lies on the water by his own internal potency. సో ఇలాంటి అనంత విశ్వాలు తయారవుతూ ఉంటాయి. ఈ సంపూర్ణ జగతికి నాథుడు ఎవరు అని అంటే జగన్నాథుడు, అంటే కృష్ణుడు. అందుకోసం అతని పేరు జగన్నాథ. అండ్ ఈ రకంగా అనంత కోటి విశ్వాలు సృష్టించబడుతూ ఉంటాయి. సో ఒక్కొక్క విశ్వానికి నాథుడు ఎవరు అని అంటే విశ్వనాథుడు, అంటే శివుడు. భౌతిక లోకానికి ఒక్కొక్క భౌతిక లోకము ఒక్కొక్క విశ్వం అది. సో వాటికి నాథుడు విశ్వనాథుడు. సో భవలోకానికి అధిపతి అతను. కాబట్టి తన భార్య పేరు భవాని ఆర్ శివాని, పార్వతీదేవి పేరు అది. సో బై హిజ్ ఇంటర్నల్ పొటెన్సీ, తన యోగమాయ శక్తిచే అతను ఇదంతా కూడా సృష్టిస్తూ ఉంటారు. అండ్ ఐ వర్షిప్ దట్ ఒరిజినల్ సుప్రీం గాడ్ హెడ్. నేను ఆ దేవాది దేవుణ్ణి నేను ప్రార్థిస్తున్నాను అని ఇక్కడ బ్రహ్మ చెప్పారు. Due to his breathing, innumerable universes come into existence, and when he withdraws his breath, there occurs the dissolutions of all the dots of the universes. So due to his breathing, innumerable universes come into existence. So అతను ఊపిరి పీల్చుకునేటప్పుడు ఆ ఊపిరి నుంచి ఎన్నో అనంత కోటి విశ్వాలు సృష్టించబడుతూ ఉంటాయి. అతని యొక్క చర్మం నుంచి కూడా అనంత కోటి ఇది వస్తూ ఉంటాయి. అండ్ దెన్ హీ విత్డ్రాస్ హిస్ బ్రెత్, దేర్ అక్కర్స్ ది డిసల్యూషన్ ఆఫ్ ఆల్ ది లార్డ్స్ ఆఫ్ ది యూనివర్సెస్. ఎప్పుడైతే ఊపిరి లోపల పీల్చుకుంటారో మళ్ళీ అనంత కోటి విశ్వాలు ఆ పరంధామంలోకి వెళ్ళిపోతూ ఉంటాయన్నమాట. సో అవి వాటికి డిజల్యూషన్, ప్రళయం అనేది వచ్చేస్తుంది. సో ఆ భూలోకానికే కాదు దాని అధిపతులకి కూడా ప్రళయంలోకి వెళ్ళిపోతారు. దట్ ప్లనరీ పోర్షన్ ఆఫ్ ది సుప్రీం లార్డ్ ఈస్ కాల్డ్ మహావిష్ణు. సో అతనే మహావిష్ణు ఆర్ ఇంకొక విష్ణు అని కూడా అంటారు. ముగ్గురు విష్ణువుల్లోంచి మహావిష్ణు ఏ విష్ణుని అంటారు? కారణోదక సాయి విష్ణు. కరెక్ట్. కారణోదక సాయి విష్ణుని మహావిష్ణు అంటారు. అండ్ హీ ఈస్ పార్ట్ ఆఫ్ ది పార్ట్ ఆఫ్ లార్డ్ కృష్ణ. ఐ వర్షిప్ గోవింద, ది ఒరిజినల్ లార్డ్. సో ఒరిజినల్ గా కృష్ణుడు మొదటి ఆది దేవుడు. అతనే అసలు సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్. భగవద్గీతలో చెప్పినట్టుగా అతని యొక్క మొదటి అవతారం ఈ పురుష అవతారం. సో ఫస్ట్ సంకర్షణ అవతారం,
అంటే బలరాముడు, దాని తర్వాత వస్తారు ఈ ముగ్గురు విష్ణువులు. సో బలరాముడు సృష్టించబడింది కృష్ణుడి కోసమని. నెక్స్ట్ బలరాముని తర్వాత సృష్టించబడింది ఈ ముగ్గురు విష్ణువులు. సో ఈ విష్ణువులు సృష్టికర్తలు అన్నమాట. వాళ్ళు సృష్టిని స్టార్ట్ చేస్తారు. And after the dissolution of the material manifestations, the Lord and his kingdom beyond the causal ocean do not disappear, nor do the inhabitants, the Lord's associates. So after the dissolution of the material manifestations, so already మనం భగవద్గీతలో కూడా చదివాము. ఏంటి అని అంటే భగవంతుడు ఈ రకంగా ఎప్పుడైతే, సో ఆ శ్లోకం ఎవరికైనా గుర్తుందా? ఆ భువన బ్రహ్మలోకం నుంచి అన్ని కూడా పునరావర్తినోర్జున మాముపేక్షిత కౌంతేయ పునర్జన్మన విద్యతే. ఇక్కడ పునర్జన్మ అంటే జన్మ మృత్యు జరా వ్యాధి అనేది ఇక్కడ ఉండదు. ఆ భువన బ్రహ్మలోకం దగ్గర నుంచి తీసుకొని లోయెస్ట్ ఆఫ్ ది లోకాల దాకా అన్ని కూడా ప్రళయంలోని వెళ్ళిపోవలసిందే. కానీ భగవంతుని లోకంలోని గాని, లేక భగవంతుని భక్తులకి గాని, భగవంతుని సహచరులకి గాని వారెవ్వరూ కూడా ఈ ప్రళయంతో వారికి సంబంధం లేదు. యద్గత్వా నని వర్తంతే తద్ధామ పరమమ్మ. అక్కడ ఒకసారి చేరినాక మళ్ళీ ఈ లోకానికి ఎక్కడికి రావాల్సిన అవసరమే లేదు. కాబట్టి వాళ్ళు పర్మనెంట్ గా వారు సచ్చిత్ ఆనంద స్వరూపాన్ని పొందుతారు. So the associates of the Lord are far more numerous than the living entities who have forgotten the Lord due to material association. So మనకి అక్షర పరబ్రహ్మ యోగంలో కూడా చెప్తున్నారు ఆఖరిలోని. ఆ శ్లోకం ఎవరికైనా గుర్తుందా? 2 రకాల వారు ఉన్నారు. ఒకరు భూలోకంలోనే అంటే భగవంతుని కంప్లీట్ గా నమ్మరు. క్షరులు అక్షరులు 2 రకాలుగా ఉన్నారు. క్షరులు అనేవారు ఈ లోకంలోనే ఉండిపోతారు, భూలోకంలోనే. అక్షరులు ఎవరైతే భగవంతుని యొక్క దాసులు అని వారి గుర్తించుకుంటారో వారు అక్షరులు. వారు భగవంతుడి లోకానికి చేరుకుంటారు. సో ఈ రకంగా ఇక్కడ చెప్తున్నారు. ఆ అక్షరులు అనేవారు చాలా మంది ఉన్నారు. సో భగవంతుడు ఆల్రెడీ ముందే చెప్పారు. సో వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితః బహవో జ్ఞాన తపసా పూత మద్భావమాగతాః. సో ఎంతో మంది ఈ రకంగా రాగము, భయము, క్రోధము అంతా విడిచిపెట్టి భగవంతుణ్ణి సంపూర్ణంగా శరణాగతి పొందిన వారు ఉన్నారు. బహవో జ్ఞాన తపసాపూత, ఎంతో మంది ఉన్నారు ఆ రకంగా. వారందరూ కూడా మద్భావమాగత, వారందరూ భగవంతుని లోకానికి చేరుకున్నారు. ఆ రకంగా ఎంతో మంది ఉన్నారు. ఈ లోకంలో మనం ఎంతమంది ఉన్నామో అన్ని జీవరాశులు అన్ని కలుపుకొని, అన్ని జీవులు కలుపుకొని ఎంతమంది ఉన్నామో దానికంటే ఎక్కువ మంది అక్కడే ఉన్నారంట. కానీ మనం అన్ఫార్చునేట్ పీపుల్, ఇంకా అన్ఫార్చునేట్ సోల్స్, మనం ఇంకా కూడా క్షరుల్లాగానే మిగిలిపోయాం. ఇదే లోకంలో ఉండిపోయాం. ఇంకా భగవంతుడి లోకానికి చేరుకునే అవకాశం కానీ లేకపోయిందా, మనకి ఆ క్వాలిఫికేషన్ కానీ ఇంకా రాలేదు. సో అందుకోసమని మనం కూడా ఒకవేళ ఆ డివోషనల్ లైన్ లో వెళ్ళగలిస్తే అవకాశం ఉంది. సో ఇప్పుడు కాకపోయినా సరే, ఇప్పుడు స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్, ఎప్పుడో ఒకప్పుడు ఫైనల్ గా చేరుకుంటాం. ది ఇంపర్సనల్ ఎక్స్ప్లెనేషన్ ఆఫ్ ది వర్డ్ అహం ఇన్ ది 4 verses ఆఫ్ ది ఒరిజినల్ భాగవతం. ఓ ఎస్, ఇది మళ్ళీ వచ్చింది ఆ శ్లోకం. ఎవరికైనా తెలుసా ఈ శ్లోకము? శ్రీమద్ భాగవతంది. అహమేవాసమేవాగ్రే, అది ఓకే, నో ప్రాబ్లం. అది నేర్చుకోండి. అది మోస్ట్ ఇంపార్టెంట్ శ్లోకాల్లో నుంచి అదొకటి. అహమేవాసమేవాగ్రే నాణ్య. చెప్పండి ఎవరికైనా తెలుసు అంటే.
తెలియదు ప్రభుజీ. ఇది శ్లోకం నెంబర్ చెప్పండి ప్రభుజీ. ఎన్నో స్కందము మాతాజీ ఎన్నో స్కందము ఏ శ్లోకం చెప్పండి. 2వ స్కందం 9వ అధ్యాయం శ్లోకం నంబర్ ఒక్కసారి 30 అక్కడ 33 ఏదో ఉండొచ్చు. 30 నుంచి ఉంటుంది చూడండి. 33 నుంచి 36 శ్లోకాల్లో ఉంటుంది ప్రభుజీ. ఓకే ప్రభుజీ. 2వ స్కందం 9వ అధ్యాయం గుర్తుంది. అహమేవాసమేవాగ్రే నాన్యద్యత్తదసత్పరం పశ్చాదహం యదే తచ్చ యో వశిష్యేత సోస్మ్యహం. అంటే సంపూర్ణంగా భగవంతుడు చెప్తున్నారు. ఎప్పుడైతే ఇది చాలా సార్లు చాలా జగాలన చెప్పబడుతూ ఉంటుంది. ఈవెన్ మనకి టీవీలోని వాటిలోని కూడా చెప్పబడుతూ ఉంటుంది అనమాట. కొన్ని మూవీస్ లోని అట్లాంటి వాటిలోని ఎప్పుడైతే ఎవరు లేరో అప్పుడు భగవంతుడు. సృష్టి అయిన తర్వాత భగవంతుడు ఉన్నారు. ప్రళయం అయిపోయిన తర్వాత కూడా ఇది బ్రహ్మతో చెప్తున్నారు భగవంతుడు. అంతా సర్వము నష్టం అయిపోయిన తర్వాత కూడా భగవంతుడే ఉంటారు అనేసి అని అంటున్నారు. అహం ఏవాసమేవాగ్రే న అన్యద్యత్ తద్ అసత్పరం. సో అన్ని కూడా నష్టం అయిపోయినా అన్ని కూడా సృష్టి కంటే కూడా ముందు, సృష్టి కంటే ముందు భగవంతుడే ఉండేవారు. పశ్చాద్ అహం యదే తచ్చ అంటే అంతా కూడా పశ్చాద్ అంటే తర్వాత ఎప్పుడైతే అంతా నష్టం అయిపోతుందో అప్పుడు కూడా భగవంతుడే ఉంటారు అని చెప్తున్నారు. సో ఈవెన్ మనకి భగవద్గీతలో కూడా చెప్తున్నారు, అహం సర్వస్వ ప్రభో మత్తః సర్వం ప్రవర్తతే ఇది మత్వా భజతే మాం బుధాభావ సమన్వితః. సో అంతా కూడా అతని నుంచే వచ్చింది అని చెప్పని. So the impersonalist explanations of the word aham in the 4 verses of the original Bhagavatam aham evasam evagre is refuted here. So impersonalist ante నిరాకారవాదులు భగవంతుణ్ణి ఈ చతుశ్లోకి భాగవత్ దాని నుంచి వాళ్ళు నమ్మరు. అది భగవంతుడు లేదు, భగవంతుడు ముందు కాదు వచ్చింది అన్నట్టుగానే ఉంటారు. The Lord and his eternal associates remain after the dissolution. Vidura's inquiry about such persons is a clear indication of the existence of all the paraphernalia of the Lord. సో ఇక్కడ విదురుల వారు కేవలం భగవంతుని గురించే కాదు, భగవంతునితో పాటు భగవంతునికి, భగవంతుని నామానికి, భగవంతుని లీలలకి, భగవంతుని యొక్క పూజలకి, భగవంతుని యొక్క కీర్తనకి, వాటి వేటికి కూడా వ్యత్యాసం లేదు. సో అన్ని కూడా ఒకటే. భగవంతుడు మనతో పాటు లేరు, అర్జునుడితో పాటు ఉన్ను అన్నట్టుగా మనం అనుకోవాల్సిన అవసరం లేదు. భగవంతుడు నామం మన నేలక మీద ఉన్నది అని అంటే భగవంతుడు మనతో పాటే ఉన్నారని. సో కలియుగంలోని నామస్వరూపంలో ఉంటారు. అండ్ నిజం చెప్పాలి అని అంటే భగవంతుడి కంటే కూడా భగవంతుని నామమే ఎక్కువ శక్తి కలియుగంలోని. సో కాబట్టి భగవంతుడు లేరు అనేట్టుగా మనం అనుకోకూడదు. దిస్ ఈజ్ ఆల్సో కన్ఫర్మ్ ఇన్ కాశీ ఖండ యాజ్ కోటెడ్ బై జీవ గోస్వామి అండ్ శ్రీల విశ్వనాథ చక్రవర్తి who follow the footsteps of శ్రీల శ్రీధర స్వామి. అసలు చూడండి, శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ భగవద్గీత ఇంపార్టెంట్ శ్లోకాలు కూడా అట్లీస్ట్ నాలాంటి వాళ్ళకి రావటం లేదు పూర్తిగా. అలాంటిది అతను భగవద్గీత, శ్రీమద్ భాగవతం, మళ్ళీ ఈశోపనిషద్, దాని తర్వాత నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్, ఇటువంటివన్నీ కూడా దాన్ని చైతన్య చరితామృతం 18,000 శ్లోకాలు ఉన్నాయి శ్రీమద్ భాగవతంలో. వాటిని 700 శ్లోకాలు శ్రీమద్ భగవద్గీతలోని. వాటన్నిటినీ కూడా అవపోసన పట్టేసి దాన్నంతా కూడా నేర్చుకొని దాన్ని మళ్ళీ చైతన్య చరితామృతం, ఇవన్నీ ఇన్ని పుస్తకాలు కాకుండా అసలు మనకి చాలా మందికి ఉపనిషత్తుల పేరు కూడా తెలిసి ఉండవు. ఫస్ట్ టైం నేను కూడా ఇక్కడే చదివాను అసలు ఉపనిషత్తుల పేరు. ఈశావాస్య ఉపనిషద్ అనేది ఒకటి, కథ ఉపనిషద్ ఒకటి, ముండక ఉపనిషద్ అని ఒకటి, పురాణాల పేరు పద్మ పురాణం అని ఒకటి, విష్ణు పురాణం అని ఒకటి, గరుడ పురాణం అని ఒకటి. ఏదో అక్కడక్కడ అప్పుడప్పుడు మాత్రం కొన్ని పురాణాల పేర్లు, ఉపనిషత్తుల పేరు ఎక్కడో మనకి కొద్దిగా వినిపిస్తూ ఉంటుంది. కానీ అదర్వైజ్
ఇవాళ కాలంలోని చాలా మందికి ఆ 4 వేదాల పేర్లు కూడా ఏంటో తెలియదు. ఈ రకంగా ఉండే పరిస్థితుల్లోని శ్రీల ప్రభుపాదుల వారు దాన్నన్నిటినీ కూడా ఒక్కొక్క పుస్తకంది దాంట్లో ఉండే శ్లోకము మళ్ళీ ఏ ఖండంలో ఉన్నది అనేది అవన్నీ కూడా దాన్ని గుర్తుపెట్టుకొని ఆ శ్లోకాలని దాన్ని ఒక్కొక్క దానికి రెలవెన్స్ ఇక్కడ, అంతేగాని ఏదో అతనికి తెలుసు కదా అని ఎక్కడో దగ్గర మధ్య నిరికిచ్చేయాలని కాదు. దాని అవసరం ఎక్కడున్నది, ఏ శ్లోకం గురించి మనం మాట్లాడుతున్నాం, దాని ఎక్స్ప్లెనేషన్ లోని ప్రాపర్ రిలవెన్స్ తో పాటు దాన్ని తీసుకొని వస్తారు. అంటే ఎంతలాన అవపోసన పట్టారు అంటే అతను ఒక అవధూత కాబట్టి అవన్నీ కూడా చేయగలిగారు. సో ఎవరికైనా శ్లోకం తెలుసా? నాకు చదివేదానికి కష్టం కొద్దిగా. ఎవరైనా చదవగలరా? ఇది కాశీఖండంలోది. ఇది ట్రై చేయండి మాతాజీ. నృత్యవంతే హి యద్భక్తా మహత్యాం ప్రళయాపది అతో అచ్యుతో అఖిలే లోకే సయేక సర్వగో వ్యయః. హరే కృష్ణ. హరి. The devotees of Lord never annihilate their individual existence, not even after the dissolution of the entire cosmic manifestation. So, భక్తులు ఎప్పటికీ కూడా వారు నాశనం అవ్వరు. భగవద్గీతలో కూడా ఇలాంటి శ్లోకమే ఉన్నది కదా. భగవంతుడు అర్జునుడికి చెప్తారు, అందరికీ చాటి చెప్పు అని. ఎవరికైనా తెలుసా? యయిదం పరమం గుహ్యం మద్భక్తేష్వపిదాస్ భక్తిం మయి పరం కృత్వా మామే వైశ్యత్య సంశయః. ఇంకా ఇంకోటి ఉన్నది భగవద్గీతలో అర్జునుడు చెప్పారు, లోకం అందరికీ చాటి చెప్పు, నా భక్తులు నాశనం అనేది కారు, నామే భక్త ప్రణశ్యతి. ఎవరికైనా తెలుసు ఆ శ్లోకము? నతి తస్మాన్ మనుష్యేషు కస్మిన్ మే ప్రియకృత్తమః భవితా నతి మే తస్మాత్ అన్యః ప్రియతరో భువి. అది మీరు చెప్పింది దీనిది మాతాజీ, 18th శ్లోకం. అవును, 18.69. క్షిప్రం భవంతి ధర్మాత్మా శాంతి నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణసి. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, నా భక్తులు ఎప్పటికీ నాశనం కారు అని. సో అర్జున వెళ్ళి లోకమందరికీ చాటి చెప్పు, నా భక్తులు ఎప్పటికీ కూడా నాశనం అనేది కాలేరు అని చెప్పని. సో అంటే దాని అర్థము ఎంత డీప్ అర్థం అంటే, ఈ లోకంలోననే కాదు ఏ లోకంలోని కూడా వారికి నాశనం అనేది లేదు అని. సో ఆల్రెడీ నేను ఇంతకు ముందు కూడా చెప్పాను, గొప్ప గొప్ప ఆచార్యుల వారు చేసేవంతా కూడా ఏంటి అని అంటే, ఈ రకంగా మనకి భగవద్గీతలోని శ్రీమద్ భాగవతంలోని ఏవైతే రాసుంటారో వాటిని సరళమైన భాషలోని మనందరికీ కూడా అర్థమయ్యేలాగా మన లోకల్ లాంగ్వేజ్ లోని దాన్ని కీర్తనల్లాగా రాస్తే దాన్ని పాడుతూ ఉంటే కనీసం ఆ ట్యూన్కైనా మనం ఆకర్షితులమయ్యి మనం ఏదో పాడుకుంటాము, అలాగైనా మనం అర్థం చేసుకుంటాము అని శ్రీపాద్ అన్నమాచార్యుల వారు రాసిన కీర్తన. ఏ పురాణమునా ఎంత వెతకినా శ్రీపతి దాసుడు చెడడు ఎన్నటికి. సో ఈ రకంగా కీర్తన రాశారు అన్నమాచార్యుల వారు. ఎన్ని పురాణాలు ఏదైనా వెతకండి కానీ శ్రీపతి దాసులు
సో ఎవరైతే దాస్యాన్ని స్వీకరిస్తారో కృష్ణుడికి, భగవంతునికి, విష్ణువుకి, వారు ఎప్పటికీ చెడిపోలేరు, వారికి నాశనం అనేదే లేదు. ఎంత గొప్పవారు వారు, ఎంత గొప్ప కీర్తన వారిది, ఎంత గొప్ప ఆలోచన విధానం, ఎంత సరళమైన భాష. వారు ఏది వారికి ఇష్టానుసారంగా వారు ఏది రాయరు. భగవంతునికి ఏదైతే పుస్తకాలు ఉన్నాయో, భగవద్గీత, శ్రీమద్ భాగవతం, ఇటువంటి పౌరాణికమైనటివి ఒరిజినల్ వర్సెస్ నుంచి దాంట్లోంచి మోస్ట్ ఇంపార్టెంట్ శ్లోకాలని తీసుకొని దాన్ని కీర్తన రూపంలో పెట్టి మనందరికీ కూడా శ్రవణానందం లాగా, మనకి వినేదానికి ఆహ్లాదకరంగా ఉండేలాగా కీర్తనలు రచించారు. So the Lord and the devotees who associate with him are always eternal. Sat Chit Anandam. So మొదటి గుణమే అది, సత్. సో ఇన్ బోత్ ది మెటీరియల్ అండ్ స్పిరిచువల్ వరల్డ్, భౌతిక ప్రపంచంలోని కూడా వారు పర్మనెంట్ గా ఉంటారు. పర్మనెంట్ గా అంటే శరీరంతో కాదు. సో వారు పర్మనెంట్ గా అంటే వారు ఈ దీంట్లోని వారు బ్రహ్మన్ అనేది, అంటే వారు అవినాశి అయిన ఆత్మలాగా, వారు డిజల్యూషన్ టైంలోని కూడా, అంటే ఎప్పుడైతే ప్రళయం వస్తుందో ఆ టైంలోని కూడా వారు నాశనం అవ్వరు, భగవంతునితోనే ఉంటారు, భగవంతుని లోకంలో ఉంటారు. భగవంతుడే చెప్పారు అర్జునుడితో, వెళ్ళి చెప్పు అర్జున, లోకం అందరికీ చాటి చెప్పు, నా భక్తులు ఎప్పటికీ కూడా నాశనం అవ్వలేరు. క్షిప్రం భవంతి ధర్మాత్మ శాశ్వత శాంతిని గచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. నా భక్తులు ఎప్పటికీ నాశనం కాలేరు, వెళ్ళి చాటి చెప్పు, లోకం అందరికీ చాటి చెప్పు నువ్వు అని చెప్పని. సో భగవంతుడే చెప్పినప్పుడు సో దాని గురించి ఇక్కడ కూడా చెప్పారు, మనం అది నమ్మాలి. సో భగవంతునితో పాటు భగవంతుణ్ణి నమ్ముకున్న వారు ఎప్పటికీ కూడా నాశనం కాలేరు. అందుకోసమనే ధర్మో రక్షతి రక్షిత. మీరు భగవంతుని పట్ల ప్రేమని, భక్తిని కాపాడుకొని ఉంచండి. ఈ లోకంలో ఉండేంత దాకా అది నశ్వరమైనది. కొద్దిగా మీ ఆలోచనలు తప్పింది అని అంటే భౌతికమైన ఆలోచనల మీదకి మీకు వ్యామోహం పెరిగిపోతుంది. సో కాబట్టి ఈ ధర్మాన్ని కాపాడుకుంటూ రండి. ఇది ఒక చిన్న దీపం లాంటిది. ఈ దీపంకి రెండు పక్కల చేతులు పెట్టండి. అందుకోసం చూడండి LICకి కూడా అదే పెట్టారు. ఆ ధర్మము అనే ఆ దీన్ని పరిరక్షణ చేయండి రెండు చేతులతోని. మీరు ఆ ధర్మాన్ని కాపాడుకోండి, ఆ ధర్మమే మిమ్మల్ని కాపాడుతుంది. సో అందుకోసమనే వాళ్ళ పంచ్ లైన్ కూడా చూడండి, అనన్యా చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. సో ఈ రకంగా ధర్మో రక్షతి రక్షిత, దీపాన్ని కాపాడుకొని ఉంచండి, భక్తి అనే దీపాన్ని. ఆ భక్తే మిమ్మల్ని కాపాడుతుంది. ఎప్పుడు మిమ్మల్ని నరకానికి కానీ ఎక్కడికి పంపినీయకుండా, అసలు యమకింకరులతో చర్చ అనేదే ఉండదు. సో ఈ రకంగా మిమ్మల్ని కాపాడుతుంది. సో ఫైనల్ గా మీరు ఎప్పుడైతే అనన్యమైన భక్తిలోకి చేరుకుంటారో, ఆ అనన్యమైన భక్తి చేసుకున్నప్పుడు మిమ్మల్ని భగవంతుడు స్వయంగా అతనే వచ్చి కాపాడతారు. జగన్నాథ స్వామి యొక్క ముఖ్య ఉద్దేశం కూడా అదే, పరమ కరుణామయుడు ఆయన. సో ఇక్కడితోని మనం విరామం తీసుకుందాం.